వీక్షకులకు స్వాగతం. జంతువుల నుంచి మనిషి ఏం నేర్చుకోవాలి? సింహదేకం బకాదేకం షట్శున స్త్రీని గర్దబాత్ వాయు సాత్పంచ శిక్షేత్వారి కుక్కటాత్. సింహం నుంచి ఒక విషయాన్ని, కొంగ నుంచి 2 విషయాలను, కుక్క నుంచి 6 విషయాలని, గాడిద నుంచి 3 విషయాలని, కాకి నుంచి 5 విషయాలని, కోడి నుంచి 4 విషయాలను నేర్చుకోవాలట. మృగాలను వేటాడేటప్పుడు సింహం సర్వశక్తులను ఉపయోగిస్తుంది. కొంగ తన ఆహారాన్ని దేశ వాతావరణం ప్రకారంగాను కాలానుగుణంగాను తీసుకుంటుంది. మనుషుడు కూడా కార్యాన్ని అలాగే చేయాలి. అలాగే కుక్క అవసరమైనంత భుజించుట, అల్ప సంతోషము, చక్కటి నిద్ర, తగు సమయంలో నిద్రలేచుట, నమ్మిన బంటుగా ఉండుట, పరాక్రమాన్ని కలిగి ఉండుట చేస్తుంది. 6 గుణాలు కుక్క నుంచి నేర్చుకోవాలి. అలాగే గాడిద మోయలేని బరువును కూడా మోస్తుంది. వాతావరణాన్ని లెక్క చేయకపోవడం, బాగా పనిచేసి అలసిసొలసి సుఖంగా ఉండుట, ఈ 3 గుణాలను గాడిద నుంచి నేర్చుకోవాలి. కాకి నుంచి అడ్డుగల శృంగారము, కాఠిన్యము, ఇల్లు నిర్మించుకున్నట్లో జాగరూకత, సోమరితనాన్ని లేకుండుట ఇటివి నేర్చుకోవాలి. ఇక కోడి నుంచి మనిషి నేర్చుకోవాల్సింది పోరాటంలో వెనుకకు తగ్గకుండుట, ఉదయాన్నే నిద్రలేవడము, బంధువులతో భుజించడము, ఆపదలప్పుడు స్త్రీలను అంటే దాని పెట్టను రక్షించుకొనుట లాంటివి. ఇటువంటివి కోడి నుంచి తెలుసుకోవాలి. ఈ వీడియో మీకు నచ్చినట్లయితే మీ సలహాలు సూచనలు తెలపండి. సబ్స్క్రైబ్ చేయడం మాత్రం మర్చిపోకండి. మరో విషయంతో మళ్ళీ కలుద్దాం.